హలో ఫ్రెండ్స్, వెల్కమ్ టు ఝాన్సీ కిచెన్ ఐడియాస్. ఈరోజు మన ఛానల్లో స్పెషల్ రెసిపీ వచ్చేసి ఇన్స్టెంట్గా కేవలం 5 నిమిషాల్లో చేసుకోగలిగే బోండాలని చేసి చూపించబోతున్నాను. అయితే ఈ బోండాల్లో స్పెషల్ వచ్చేసి వీటిలో మనం ఎటువంటి సోడాని కానీ బేకింగ్ పౌడర్ కానీ యూజ్ చేయనప్పటికీ టేస్ట్ అయినా టెక్స్చర్ అయినా చాలా స్పంజీగా ఫ్లఫీగా పెర్ఫెక్ట్గా కుదురుతుంది. ఇప్పుడు నేను చూపించబోయే విధంగా మీరు చేసుకుంటే ఈ ఇన్స్టెంట్ బన్ బోండా అన్నది చాలా సాఫ్ట్గా రావడమే కాదు, డెలిషియస్గా చాలా అంటే చాలా బాగుంటుంది. మరి ఇంకా లేట్ చేయకుండా ఈ బోండాలు ఫ్లఫీగా పెర్ఫెక్ట్గా ఎలా ప్రిపేర్ చేయాలో ఆ ప్రాసెస్ ఏమిటో ఇప్పుడు చూసేద్దాం. ఇంకా ప్రాసెస్ స్టార్ట్ చేసే ముందు మీరు కానీ మా ఛానల్కి ఫస్ట్ టైం వచ్చి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. అలాగే ఫేస్బుక్లో ఝాన్సీ కిచెన్ ఐడియాస్ అనే పేజీని ఫాలో అయ్యి లైక్ చేయండి. ముందుగా దీనికోసం ఒక మిక్సింగ్ బౌల్లో 2 కోడిగుడ్లను ఇలా బ్రేక్ చేసి వేసుకోవాలి. నెక్స్ట్ ఇప్పుడు ఇందులో 3 స్పూన్ల పంచదార పొడిని వేసుకోవాలి. ఇప్పుడు ఈ ఎగ్స్ని అలాగే షుగర్ పౌడర్ని 2 బాగా కలిసేలా మిక్స్ చేసుకోవాలి. ఈ ఎగ్స్ని మనం ఇలా 2 నిమిషాల పాటు బాగా బీట్ చేసుకోవాలి. ఇలా మనం ఎంత బాగా బీట్ చేసుకుంటే మనకి బోండాలు అన్నవి అంత బాగా ఫ్లఫీగా పొంగుతాయి. ఈ విధంగా బాగా ఫామ్ అయ్యేంత వరకు బీట్ చేసుకుంటే సరిపోతుంది. ఇలా మనం బాగా బీట్ చేసిన తర్వాత ఇప్పుడు ఇందులో 1 కప్పు పెరుగును వేసి ఇప్పుడు ఈ పెరుగుని ఈ మిశ్రమంలో బాగా కలిసేలా ఈ విధంగా బాగా కలుపుకోవాలి. ఈ పెరుగు వచ్చేసి నార్మల్ కమ్మటి పెరుగైనా పర్వాలేదు, లేదంటే పుల్లటిదైనా పర్వాలేదు. ఇలా మన పెరుగుని ఈ ఎగ్స్లో బాగా బీట్ చేయడం వలన మనకి ఎటువంటి ఎగ్ స్మెల్ అనేది అసలు రానే రాదు. ఈ విధంగా పెరుగును కూడా బాగా కలుపుకున్నాక ఇప్పుడు ఈ బౌల్పై ఒక స్ట్రైనర్ని పెట్టి ఇప్పుడు ఇందులో 1 కప్పు మైదాను కానీ గోధుమ పిండిని కానీ వేసుకుని బాగా జల్లించుకోవాలి. ఇలా జల్లించిన పిండిలో ఇప్పుడు ఇందులో చిటికెడంత ఉప్పుని వేసుకోండి. నెక్స్ట్ ఈ పిండిని ఉప్పుని ఈ మిశ్రమంలో ఎటువంటి లంప్స్ లేకుండా బాగా మిక్స్ చేసుకోవాలి. ఇందులో ఇలా చిటికెడంత సాల్ట్ని వేయడం వలన ఈ బోండాల యొక్క టేస్ట్ చాలా బాగుంటుంది. ఈ పిండి యొక్క కన్సిస్టెన్సీ ఈ విధంగా రిబ్బన్ కన్సిస్టెన్సీలా ఉండేలా చూసుకోండి. ఇంతకన్నా పల్చగా అయితే కనుక ఇంకొంచెం మైదాని యాడ్ చేసుకుని మిక్స్ చేసుకోండి. ఇప్పుడు స్టవ్ పైన ఒక ప్యాన్ పెట్టుకుని ఇందులోకి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసి ఆయిల్ని బాగా హీట్ అవనివ్వాలి. ఆయిల్ హీట్ అయిన తర్వాత ఇప్పుడు స్టవ్ యొక్క ఫ్లేమ్ని మీడియంలో పెట్టి ఇలా నెమ్మదిగా బోండాలాగా వేసుకోవాలి. ఇక్కడ మీరు బాగా గమనిస్తే ఈ పిండిలో మనం ఎటువంటి సోడాని కానీ బేకింగ్ పౌడర్ కానీ యూజ్ చేయనప్పటికీ ఈ పిండిలో మనం ఎగ్స్ని వేసాం కాబట్టి ఈ విధంగా చక్కగా పొంగుతున్నాయి. ఇలా కింద ఫ్రై అయిన తర్వాత వీటిని ఇలా ఫ్లిప్ చేసుకుంటూ అన్నింటినీ మీడియం ఫ్లేమ్లో మంచి గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేంత వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. వీటిని హై ఫ్లేమ్లో ఫ్రై చేస్తే పైన కలర్ వచ్చేస్తుంది కానీ లోపలంతా కూడా పిండిలా ఉండిపోతుంది. అలాగని ఈ బోండాలను లో ఫ్లేమ్లో ఫ్రై చేస్తే ఈ బోండాలు పొంగవని గుర్తుంచుకోండి. ఈ విధంగా మంచి కలర్లోకి వచ్చేంత వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. సేమ్ ఇదే విధంగా మిగతా పిండితో కూడా ఇలా బోండాలను వేసుకుని ఫ్రై చేసుకోవడమే. కావాలంటే మీరు ఇదే పిండితో ప్యాన్ కేక్స్లా కూడా వేసుకోవచ్చు. కాకపోతే ఈ పిండిలో 1/2 టీ స్పూన్ బేకింగ్ పౌడర్ని కలుపుకొని వేసుకోండి, అప్పుడు స్పంజీగా వస్తాయి. ఇలా మనం అన్నీ బాగా ఫ్రై చేసుకున్న తర్వాత సర్వింగ్ ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకోవడమే. వీటిని కావాలంటే డైరెక్ట్గా వేడివేడిగా ఇలాగే తినేయవచ్చు, లేదంటే ఏమైనా చట్నీతో పాటు తిన్నా టేస్ట్ చాలా బాగుంటుంది. ఇక్కడ మీరు టెక్స్చర్ చూస్తుంటేనే అర్థమైపోతుంది కదండి ఈ బోండాలు ఎంత పర్ఫెక్ట్గా వచ్చాయో. ఇంకా ఈ బోండాలో మనం ఎటువంటి సోడాను వేయనప్పటికీ చాలా సాఫ్ట్గా స్పంజీగా ఫ్లఫీగా చాలా చక్కగా కుదిరాయి. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేసుకోండి. అలాగే మీరు కానీ మా ఛానల్కి ఫస్ట్ టైం వచ్చి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.